హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ చిల్తమ్ముడు. లైగర్ మూవీ మిస్ఫైర్ అవడానికి గల కారణాలు ఏంటనేది ఈ వీడియోలో తెలుసుకుందాం. 4 ఫ్లాపులు ఉన్న డైరెక్టర్స్ అండ్ 4 ఫ్లాపులు ఉన్న హీరో అండ్ వాళ్ళిద్దరూ కలిసి 125 కోట్ల బడ్జెట్ పెట్టి సినిమా. సో ఇదేంటనేది లోపలికి వెళ్ళి తెలుసుకుందాం. ఫస్ట్ వచ్చేసి వరల్డ్ ఫేమస్ లవర్ మూవీ వచ్చేసి 2020లో రిలీజ్ అయింది. దీని బడ్జెట్ వచ్చేసి 35 crores అనమాట. ఇది ఫ్లాప్గా నిలిచింది. సెకండ్ వచ్చేసి డియర్ కామ్రేడ్ మూవీ ఇన్ ద ఇయర్ 2019 రిలీజ్ అయింది. బడ్జెట్ వచ్చేసి 25 కోట్లు అనమాట. అండ్ నోటా వచ్చేసి 2018లో రిలీజ్ అయింది. బడ్జెట్ వచ్చేసి 12 కోట్లు అనమాట. ఈ 3 సినిమాల బడ్జెట్లు కలిపితే 67 కోట్లు అనమాట. బట్ లైగర్ మూవీ బడ్జెట్ వచ్చేసి 125 కోట్లు అనమాట. అంటే ఆల్మోస్ట్ దీనికన్నా 58 కోట్లు. ఈ 3 సినిమాలు కలిపితే 67 కోట్లు, దానికన్నా కూడా 58 కోట్లు ఎక్స్ట్రా ఖర్చు పెట్టి సినిమాని అయితే తీశారనమాట. దాని వెనకాల రీజన్ ఏంటనేది ఎవరికి తెలియదు. నెక్స్ట్ వచ్చేసి పూరి గారి ఫ్లాప్స్ చూసుకుంటే మెహబూబా కానీ, పైసా వసూలు కానీ, రోగ్ కానీ, ఇజం కానీ, లోఫర్ కానీ, జ్యోతిలక్ష్మి కానీ, ఇవన్నీ కూడా ఫ్లాప్స్ అనమాట. వీటి తర్వాత వచ్చిన ఒకే ఒక మూవీ బ్లాక్ బాస్టర్ హిట్ వచ్చేసి మన అందరికీ తెలిసిన మూవీ వచ్చేసి ఇస్మార్ట్ శంకర్. సో ఆ మూవీ బడ్జెట్ కూడా మీరు చూసుకున్నా కూడా 20 crores బడ్జెట్ అనమాట. సో లాస్ట్ పూరి జగన్నాథ్ గారి రీసెంట్ మూవీ అయినటువంటి ఇస్మార్ట్ శంకర్ కూడా 20 కోట్ల బడ్జెట్ మాత్రమే పెట్టారు. అటువంటిది దానికన్నా ఎన్నో రెట్లు ఎక్కువ బడ్జెట్ పెట్టి ఇంత కాన్ఫిడెన్స్గా ఒక ఫ్లాపుల్లో ఉన్న హీరో అండ్ ఒక ఫ్లాపుల్లో ఉన్న డైరెక్టర్ అదర్ దెన్ ఇస్మార్ట్ శంకర్. సో కంటిన్యూస్ హిట్స్ అయితే లేవు, అది నేను చెప్పాలనుకుంటుంది. సో ఇంత సాహసం ఎందుకు చేశారు అనేది మిలియన్ మార్క్ క్వశ్చన్ అనమాట. సో మీకేమైనా ఆన్సర్ దొరికితే నాకైతే చెప్పండి, కామెంట్లో అయితే మీ అభిప్రాయాన్ని తెలియజేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం ఎట్టి బస్సులో మర్చిపోదు ఫ్రెండ్స్. ఇట్స్ ఎ రిక్వెస్ట్ అండ్ థ్యాంక్ యూ ఫ్రెండ్స్.